Yes, Jiraiya is 4. Yes, hold on one moment. Sorry. I just wanted to say it's my son's birthday right now. It's my son's birthday. I can't wait. It's gonna be a good day. He turned 4. He turned 4. He's been alive for 4 years. Ah, sawadee kap. My fan. Yo, what's up, buddy? I love the car, dude. Sawadee. Sawadee kap. Sabaydee mai. Sabaydee. Oh, dichai mak mak. Dichai mak mak. Yes. What do you have planned for the day, my brother? SEO, ใช่ SEO ทุกคน SEO. I like the car. One day I'll have one. คุณเดชYes. Where you come from?Georgia. In Atlanta. คุณใช้ภาษาอังกฤษใช่ไหม Do you use English? English? Yes. Oh. เดี๋ยวกำลังจะไปสยามพารากอนทุกคนแล้วนะHold on. วันนี้คุณวางแผนอะไรไว้บ้าง What are your plans? วันนี้เหรอ My plans. Let's see. Sneaky soon. It is my. What are your plans? One moment.Birthday. Oh. วันนี้วันเกิดลูกสาวคุณเหรอ ตอนนั้นนอนเร็วๆนี้วันนี้เป็นวันเกิดลูกชายคนโตของฉัน It's my son's birthday. คุณโต Happy birthday. ขอบคุณครับ ลูกชายคุณอายุกี่ขวบครับ How old is your son? Oh, turned 4. เดี๋ยวพี่เต้ให้หน่อย4 He's 4 Yes, 4 คุณมีลูกกี่คน พังโทรศัพท์พัง How many children do you have? How many children? How many? 2 อ๋อ I have 2หามันนี่มันนี่นี่แปลว่าตังค์นี่หว่าทุกคนแป๊บนึงเอ็นดูเทสเดี๋ยวไปให้ของขวัญลูกชายขุนเดชก่อนแป๊บนึงจะสักครู่เปิดเฮ้ยโทรศัพท์อีกเครื่องไปไหนแป๊บนึงนะเฮ้ยโทรศัพท์อีกเครื่องนึงอยู่ที่รถหรือเปล่า Thank you so much everybodyเดี๋ยวฉันจะให้ของขวัญวันเกิดลูกสาวคุณ I'll give your daughter a birthday present No, it might be my It's okay No, it might be my คุณเดชคุณเดชคุณเดช
คุณเดช No my from my my from my Very good Oh no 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 วิ่งหนีไปแล้วทุกคนไอ้โทรศัพท์อีกเครื่องนึงอยู่ไหนไปไหนแล้วทุกคนไปไหนแล้วไปไหนแล้วคุณเดชไปไหนแล้วโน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 ว้าวว้าวว้าวแฮปปี้เบิร์ธเดย์ลูกชายคนโตของคุณด้วยครับครับyour eldest son มีความสุข I'm very happy ดีใจมากมากดีใจมากมากคุณเดียบอกดีใจมากมากเฮ้ยกูฉันชื่นชอบคุณคุณแรปได้สุดยอดมากไม่มีใครเคยทำอย่างนั้นThank you. I love you. You rap so well. ขอบคุณครับขอบคุณครับ Thank you so much. Oh. No one's ever done that before. ไม่มีใครเคยทำอย่างนั้น No one's ever done that. แฟนคลับคนไทยน่ารักและเป็นมิตรมากThai fans are very cute and friendly. ผมรักคนไทยผมรักคนไทยผมรักคนทุกคน Thai people like you. I love Thai. I like Thai people. I love them so much. Amazing, amazing. I like them too. ฉันชอบพวกเขาเหมือนกันAmazing. สุดยอดชอบเช็ดวันค่ะคุณเดชน่ารักคุณเดชน่ารักนะครับคุณเดชน่ารักมากขอบคุณครับคนไทยอึ้งคนไทยอึ้ง Amazing. ถ้าคุณไม่รังเกียจฉันอยากฟังเพลงที่คุณแรป If you don't mind, I'd like to hear your rap. Yes, yes, yes. ไอ้ต้องใส่เครื่องไปไหนวะขอกินเรื่องเรียนขอบคุณมากมากทุกคนขอบคุณมากมากครับเทพเทพมาม่าเทพมาม่าสุดจริงใช่จะแรปเพื่อคุณ Yes I'll rap for you You wanna PK เพื่อแฟนคลับคนไทย Received for Thai fans เพื่อแฟนคลับคนไทยแล้วนะแรปให้แฟนคลับคนไทยและฉันฟัง Rap for Thai fans and me to listen. Okay. Okay. Let's do it. You wanna PK? Okay. Okay. Let's go. Let's do right here.Now I'm on live right now, ayy, with ooh, okay. Okay, we still talking like baby, yeah, I'm gonna slide in the race. Yeah, we get a bobby, yeah, you don't stop it. Hey, we gonna hop out today, yeah, yeah, you in a wet Ferrari. Oh, skirt, blue Lamborghini. Bad bitch, Lucy, see me. Yeah, I'm on the live, put it down on the TV. Cook it up just like Linguini. Yeah, I'm on the top down, baby, you see me. Hot with it, baby girl, I'm steaming. Come on out, check, cook it up, Linguini. I'm rockin' tight, for me, crying soup, Team teeny, everybody knows, yeah, I'm really on the TV. Yeah, I'm going back to back, yeah, I'm cooking up in the okay, got my brother in the Lamborghini, okay. Hey, everybody, they know me, yeah, I ride around with a homie. Hey, lips, sweet life, Zach and Cody. Hey, baby, I know that I get it. I'm making commission for all of my sons and my children. I'm standing on business. I know I come out the bottom. I know I'ma come out with feelings. Baby, you did it. Baby, that's me. I'm on the live on the TV screen. Go tell
me okay ครึ่งเดย์ let me snap that beat ครึ่งเดย์พอมีความสุขมาก okay yeah I'm happy hey they yeah hey go crazy I say ooh I say who are y'all yeah I'm in the coupe hey take off oh skirt hey what it do yeah I'm on the live now with the crew hey yeah so hey pipe round round what it do okay what's talking about baby what's neat okay got my brother Okie hey over there see okay yeah like who is that okay FC you need it yeah I'm getting called baby girl I'm anemic go ahead check hey everybody freezing cold ish okay I'm anemic run it up baby you see it call up on the phone come on now check baby girl let me know hey come on now let's go home oh check so hey I'm running off my top okay like who is that like Kumeza Kumpaza Kumkumza okay everybody up in the live I say check like what we do okay yeah I'm fly baby I know that was me I'm way up on the live everybody they see it I'm getting cold right now baby girl yeah I'm being cold I'm anemic ayy yeah I'm on a walk out baby ayy I'm a julep the freezer go ayy hop out with a pogo come on now check ayy kick with a dojo you know ayy kapoom ha okay เปิดแป๊บนึงอ่านไม่ทันทุกคนเป็นใครสักครู่ฉันชอบฟังแล้วสนุกมากyes สนุกมากthank you ขอบคุณครับขอบคุณครับนำมีฉันชอบสนุกมากมากโทรศัพท์ผมไม่ค่อยดีแล้วทุกคนขอบคุณครับโอเค I really like to have fun ฉันด้วยเพื่อนของฉันเดี๋ยวนะสักครู่เพิ่มโอเคฮอนน์จะเกะกะหลบซามูไรไงไอ้สัตว์โคตรวิ่งโคตรซิงโคตรวิ่งโคตรซิงโคตรวิ่งโคตรซิงไม่รู้จริงๆอยู่นิ่งไม่ได้โคตรวิ่งโคตรซิงโคตรวิ่งโคตรซิงไม่รู้จริงๆอยู่นิ่งไม่ได้โคตรวิ่งโคตรซิงโคตรวิ่งโคตรซิงไม่รู้จริงๆอยู่นิ่งไม่ได้โคตรวิ่งโคตรซิงโคตรซิงโคตรจะเมาจัดเดินใส่ยังแค่เปิดเพลงตื้อตื้อแต่แต่ไฟพื้นผ้าผู้ว่าแวะแวะเฮ้ยเอาเรื่องเพื่อกูตาแดงแปะใส่แว่นดำชูมือพร้อมแดนไล่จะขมับลงตีนมาแล้วยืนมองบนเงยหน้าโซแสงเดินหน้าถึงเป็นแกงมีตัวเปิดตัวแทงเต็มกระเป๋าเลยแบงปล่อยคืนนี้แบบแบดเดินเต็มลำอย่างแรงทั้งที่รู้พรุ่งนี้แห้งหัวระน้ำเย็นฟ้าแจ้งเจ็ดThose were for you. Those were. เหล่านั้นที่สำหรับคุณแข็งแรงมากหรือเปล่าเนี่ยแข็งว้าวคุณแข็งแรงมากvery strong ขอบคุณครับขอบคุณครับสยามพารากอนกับไอคอนสยามใกล้กันไหมทุกคนใกล้กันไหมเอ้ยสยามพารากอนแม่สยามพารากอนกับสยามสแควร์ใกล้กันไหมใกล้พอดีต้องไปเอาชุดที่นู่นไงใช่ thank you brotherคุณเดชชอบ I'm so happy ดีใจมากมากดีใจมากมาก Oh my gosh Very good So amazing คุณน่าทึ่งมาก Thank you ฉันกำลังจะเดินทางไปสยามพารากอนและฉันจะแวะไปดูน้องกามิน I'm traveling to Siam Paragon and I'm going to stop by to check out the Garmin อืม
Oh, that's สยามพารากอนหล่อเลยขอบคุณมากครับขอบคุณมากเลยทุกคนใหญ่ใหญ่เข้มน่ารักขอบคุณมากเลย Sounds so fun มันเจ๋งมากมันฟังดูสนุกมาก This sounds so fun พอจ้าพี่เซมพอจ้าพอจ้าคุณจะตีมถึงกี่โมงคุณถ่ายทอดสดถึงกี่โมง Until what time do you broadcast liveมันมีที่จอดซุปเปอร์คาร์ไหมสยามพารากอนมีมีไหมมีเพราะถ้าเรารถธรรมดาไปไม่มีที่จอดแน่ถ้าไปไม่มีที่จอดแน่ผมว่าทุกคนเกาะล้อเสียไปด้วยครับมีใช่ไหมฮะโมเมนต์รีบไปหน่อยเดี๋ยวไม่ได้ปิดนะคุณเดชI type ooh nice oh my gosh สุดยอดสุดยอดมากฉันจะไปนอนเร็วๆนี้แล้วฉันอยู่ในไลฟ์มา9ชั่วโมงแล้วโอ้กี่โมงลืมเวลาเขาไม่ตรงกับเราทุกคนลืม oh my gosh ลืมไปว่าเวลาที่ประเทศ Lamborghini ประเทศฉันไม่ตรงกัน I forgot that the time in your country and mine did not match ลืมIt's six. What time is it in your country? ลืมว่าเวลาหกนาฬิกาสิบสองนาทีหกนาฬิกาสิบสองนาทีนอ 6:12 a.m. หกโมงหกโมงเช้าเหรอ 6 in the morning. เดี๋ยวนะสักครู่นึงหกโมงเช้าเหรอ Is it 6 a.m. Yes. Mm-hmm. ฉันรักรถของคุณ Yeah. This is very fast. เดี๋ยวฉันจะให้คุณดู I'll show you now.ต้องพาฉันไปขี่มัน Yeah Take me for a ride คุณมาประเทศไทยเดี๋ยวฉันจะเอาไปให้คุณขับ Yeah he's very young I'll take it for you to drive Oh no way You come to Thailand I'll take it for you to driveOh my gosh no way that would be crazyไม่มีทางที่จะบ้าได้เลย That would be crazy. It's super nice. STO. STO. Oh my gosh, that's the. Oh, very. Oh my god, very fast. Very very fast car. รถเร็วมากand expensive คุณมาประเทศไทยวันไหน When did you come to Thailand I am on a for my passportฉันอยู่ในรายชื่อรอรับหนังสือเดินทางของฉันอ๋อโอ๊ตรอเสียงหน่อยคุณจะมาไทยวันที่10ใช่ไหม You will come to Thailand on the 10th, right? เบาๆเสียงหน่อย Yes. Yes. วันที่10วันที่10ใช่ฉันหวังว่าจะได้ไปเที่ยวสงกรานต์ที่นั่นเดี๋ยวคุณมาถึงฉันจะให้คนเอารถไปให้คุณลองขับที่สนามบิน As soon as you arrive, I'll have someone take the car for you to test drive at the airport. No way. เต
แต่จะงงหน่อยนะเพราะว่ามันคนละเรื่องฉันพูดจริงแต่จะขับยากหน่อยเพราะว่าเลนถนนบ้านฉันกับบ้านคุณไม่เหมือนกันI'm serious, but it's a bit difficult to drive because the lane from my house to your house is different. บ้านคุณขับทางซ้ายบ้านฉันขับทางขวา Your house drives on the left, my house drives on the right. I have a friend that has a right side bar. I'll be here in a moment. Wait a moment. ฉันมีเพื่อนคนหนึ่งที่มีรถฝั่งขวาโอเค I'll be here in a moment. Wait a moment. ทุกคนรอแป๊บนึงเข้าน้ำแป๊บนึงI'll wait. Oh, sawasdee ka. Little one. Hey, little one. Oh. Mm-hmm. Yeah, I'll wait. I'll wait. คุณขับได้ใช่ไหมเลนทางขวา Can you drive? Learn to the right. Yes, yes. พวงมาลัยขวา Right steering wheel.Yes, I know how to. I drove my friends. Oh, yeah. Has one on the. ใช่ฉันรู้วิธีขับรถของเพื่อนที่มีคันหนึ่ง ดีJust opposite sides. เดี๋ยวคุณมาถึงแล้วฉันจะเอาไปให้คุณครับมันมีแนวคิดมันมีแนวคิดเดียวกันแต่อยู่ตรงข้ามกันyes ใช่ yes ร้อนมากเลยทุกคน so nice เดี๋ยวนะแอร์เปิดยังไงวะเนี่ยโอ้โหร้อนมากเราไปสยามเทพโอกิจะไปผมจะไปสยามเฮ้ยทุกคนแต่ว่ามันฉันแทบรอไม่ไหวแล้วคุณทำให้ฉันตื่นเต้นมากยิ่งขึ้น I'm so excited คุณมาที่ไทยเดี๋ยวฉันจะให้คุณลองขับหลายคันYou come to Thailand, I'll let you test drive several cars. You come to Thailand, I'll let you test drive several cars. ฉันมีหลายคันไม่ได้มีคันเดียว I have many cars, not just one. Wow. ฉันมีเพียงหนึ่งเท่านั้นสุดจริงครับจัดไปครับท่านขุนเดชครับพาขุนเดชไปแว้นทุกคนและมันก็เลยเธอ555ฉันเออผิดอ่านทุกคนแป๊บนึงสักครู่นึงปึ๊บอย่าแป๊บนึงเดี๋ยวต้องใส่ฟิลเตอร์ก่อนแป๊บนึงทุกคนฉันจะพาคุณไปซิ่ง I'll take you Yes Nina I'll
I'll take you for a ride. Yes. Yes. Can we go fast? Question mark. I want to go fast. เราไปเร็วได้ไหม Yes. ดีใจ Yes, ปวดใจดีใจคุณนั่งเครื่องมาพรุ่งนี้เลย People on the plane will come tomorrow. Tomorrow. Oh. คุณเดชบอกดีใจเพราะจ๋าแม่จ๋าThat's awesome. Oh my god. มันเจ๋งมาก You made me so excited. I'm คุณมาพักที่ไหนของประเทศไทย Where in Thailand are you staying? Oh yeah, everybody. It's my friend, Huawei, Kung Huawei, right here. Oh, friend, my friend. Kung Huawei. My friend. Yes. And I will be in Bangkok. Bangkok. กรุงเทพ. คนไทยเรียกสถานที่นั้นว่ากรุงเทพ Thai people call that place Bangkok กรุงเทพ Bangkok กรุงเทพ Bangkok yes I will fly there not sure whereI don't know where I would be staying at. ฉันจะบินไปที่นั่นไม่รู้ว่าจะพักที่ไหนอ๋อเอ้าแล้วจะนั่งไหนนอนวัด Sleeping at temple. Hold on. I will. นอนวัดคุณเสร็จคุณไปนอนวัดเป็นเพื่อนฉันไหมฉันจะทำถ้าฉันต้องห้าฉันจะทำถ้าฉันต้องห้าห้า I will if I have to สาระเจ็ดสาระเจ็ดสาระเจ็ดมีการพูดตามด้วยนะว่าสาระเจ็ดทุกคนต้อนรับคุณจะมาพักกี่วัน How many days will you be staying? ขอบคุณค่ะกำเนิดสาระเจ็ดอ๋อไปบ้านชาลีบางที4วันที่ฉันมีทริปไปทำงานอีกครั้งที่ฉันต้องทำอ๋อyeah soon I wish I can stay longer but I wouldn't be able yeah sorry I'm slow at typingฉันหวังว่าฉันจะอยู่ได้นานกว่านี้แต่ฉันก็ทำไม่ได้อ๋อ Where? เดี๋ยวนะ Well me fly to my ในเดือนเมษาวันที่13เป็นวันสงกรานต์ของประเทศไทยมีการเล่นน้ำสนุกมาก In April the 13th is Songkran Day in ThailandThere is a lot of fun playing in the water. Yes.
ไปอยู่วันที่13จะสนุกมาก If you stay until the 13th there will be a lot of fun อ๋อมีเลี้ยงลูกเฮ้ยแต่ว่าปีที่แล้วมันมีเล่นน้ำไหมทุกคนเล่นปะปีที่แล้วเล่นไหมเล่นอ๋อลืมวะเนี่ยไม่ได้เล่นน้ำมาหลายปีแล้วลืมทุกคนIt's gonna be so fun. ฉันจะทำเพราะฉันรู้ว่ามันจะต้องสนุกมากงานจะพาฉันบินไปไมอามี We're gonna have a fly to my Oh, Brittany. Hey, Brittany, can I invite you in a little bit, okay? Miami อยู่ที่ไหน Okay. All right. I didn't want to decline you, Brittany. Sorry. All right, I'll talk to you later, okay? All right. You can drop down.I'd like to travel to a foreign country. I've never been. Come to America. Come to America. จะอยากไปไมอามีทุกคนเคยดูแต่ในหนังว้าวมาอเมริกาฉันจะพาคุณไปดูรอบโอ้สุดยอดมาก very good ในชีวิตของฉันไม่เคยไปเที่ยวไหนเลยนอกจากประเทศไทยฮัลโหล I have never traveled anywhere in my life except Thailand โอ้แต่ฉันอยากไปอืม but I want to go เดี๋ยวเข้าบัญชีเดี๋ยวจะพิมพ์ยากให้มันโอเคสมมติว่ามันรออยู่ที่ทางคุณควรไปแอตแลนต้าเพราะที่นั่นมีคลับมากมายและมีความสนุกสนานมากมาย not fun โอ้สุดยอดไมอามีMy Emmy's for work. My Emmy, I will be. Miami is a work trip. Miami คือการเดินทางเพื่อทำงาน Miami. อุ้ยใครเวล43มาทุกคนเวล43 Miami. เดี๋ยวนะสักครู่อเมริกามีสถานที่ตรงไหนน่าท่องเที่ยว In America, what places are worth traveling to? Miami. Las Vegas. Orlando. I'm getting a list. Orlando. So many more. Miami, Los Angeles, Las Vegas, Orlando, และอื่นๆอีกมากมาย So many more. Los Angeles. เอ้ยบ้านเราก็มีนี่หว่า Los Angeles. เดี๋ยวนะเดี๋ยวสักครู่นะแป๊บนึงลอสแองเจลิสบัญชีนี้2ล้าน Yeah LA คุณเดชที่บ้านฉันก็มีลอสแองเจลิสสนุกจริงๆเดี๋ยวนะบ้านเราก็มีบ้านฉันก็มีชื่อเหมือนกันMy house has the same name. Los Angeles. No way. Los Angeles. Los Angeles. Oh my god, that's so awesome. Oh my goodness. มันเจ๋งมาก Yeah. Los Angeles. Huh? Los Angeles. เพราะจ๋าไม่จ๋า แล้วก็โอนให้เขาก็ได้ค่าเท่ากันไม่ต้องไปเทพแกงน้องพอที่นั่งไม่มีแทบไม่เห็นนะว่าจ๋าไม่จ๋าก็ลองดูตั้งค่าเขาบอกเขาจะโอเค
My house has ที่บ้านเขา 6:00 นเช้าบ้านเรากี่โมงเนี่ยทุกคนบ้านเรา 5:00 น 5:00 นขึ้นบ้านเรา 5:00 นครึ่งแดดยังจ้าอ๋ออายุ22เองเหรออ่าโอ๊ยทำไมเท่าโตๆจังเลยคุณอายุเท่าไหร่ How old are you 22โอ้โหเขาดูโตมากเลยอ่ะเขาดูโตมากเลยทุกคนเขาตัวใหญ่กว่าบ้านเราใช่ๆๆๆเขาตัวใหญ่กว่าบ้านเรามากเลยอ่ะ22ถูกโอ้โหเขาดูโตมากเลยอ่ะอือฮึมีสามหนึ่งจะบอกไว้วะฉันอายุ31 31 อืมคุณดูเด็กมากใช่ใช่ใช่ฉันไม่โดนแดดฉันเลยดูเด็ก I'm not exposed to the sun, so I look young. ฉันทำงานเวลากลางคืนและนอนในเวลากลางวัน I work at night and sleep during the day. Same. เดียวกันคุณจะมาถ่ายทอดสดอีกกี่โมง What time will you come live again? ten p.m. เคล็ดลับไม่โดนแดดให้แล้วทุกคนไม่โดนแดดไม่โดนแดด22นาฬิกาเวลาของฉันและ9นาฬิกาเวลาของคุณโอ้9นาฬิกา9โมงเช้าเหรออุ้ย9โมงเช้าโอ้นี่ต่างกันกลางวันกลางคืนโอ้โอเคงั้นคุณไปพักผ่อนไว้เราพบกันใหม่โอเค then you go get some rest we'll meet again my son เราลองถามว่าเราตั้งค่าให้เขาตั้งค่าหน่อยก็โอนได้2ล้านตั้งค่าแล้วใช่วันนี้ฉันมีปาร์ตี้กับลูกชายโอ้สุดยอดปาร์ตี้ mm-hmm. You'll see him later You will see him ขอให้คุณมีความสุขมากๆแต่ถ้ามันเป็นไทยพาณิชย์อะมันเป็นสาขาดังนั้นฉันจะไปทีหลังคุณจะเห็นเขาทีหลังถ้าคุณเข้าร่วมโอเค May you have Happy มันก็จะการเอาอย่างนั้นก็ได้ก็ฝากเขาไปทีละใบขอให้คุณมีความสุขมากๆให้โอนได้ไม่กี่วันแล้วไม่เกินเท่าไหร่อะไรเงี้ยขอบคุณครับพ่อจ๋า Hope you will be very happy โอเคดีใจมากๆThank you ขอบคุณครับพ่อจ๋าว่าโอนได้ไหมสองโอเคบายบายได้บายฟันดีพักกันฟันดีพักกันฟันดีโอเค Thank you I'll talk to you soonI'll talk to you soon. Okay. I'll talk to you soon. Okay. Okay. All right. Good. Okay. Bye. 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 Ah. ฉันขอโทษจริงๆแต่ฉันง่วงและฉันต้องพาเพื่อนกลับบ้านด้วย Well done. I'll be back on same time. Got to take my friend home.So I'm going to do that and then go to sleep. I really appreciate y'all for joining. Everybody in here, you are just amazing. Everybody just tapping that screen. Let me go ahead and just say, Same time. I really appreciate y'all.